할렐루야. 감사합니다. 오늘 사도행전 2장 말씀 읽겠습니다. 오순절 날이 이미 이름에 그들이 다 같이 한 곳에 모였더니 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 온 집에 가득하니 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니 그들이 다 성령의 충만함을 받고 성령이 말하게 하심을 따라 다른 언어들로 말하기를 시작하니라. 오늘 본문의 오순절 날에 성령이 임한 사건은 엄청난 우리 기독교 역사상 영원히 남아있을 기념될 날입니다. 그 이유는 오순절 날에 예수 그리스도께서 약속하신 성령님이 이 땅에 처음으로 강림하셨기 때문에 성령 강림으로 인해서 이 세상에 주님의 교회가 최초로 세워졌기 때문에 그래서 중요한 교회가 세워졌어요. 오순절은 유대인들이 지키는 명절입니다. 우리가 이제 좀 있으면 구정 명절, 또 추석 명절 이렇게 명절을 세는 것처럼 유대인들은 유월절, 무교절, 오순절 이렇게 3대 절기를 지키는데 이 오순절이라는 절기는 이름이 여러 개입니다. 수장절, 곡식을 걷어서 이렇게 잠겨놓는, 그다음에 칠칠절, 맥추절 이렇게도 부릅니다. 그러니까 처음 익은 열매를 하나님께 드리는 날, 그리고 밀을 추수해서 그 추수에 대한 축제의 날. 그럼 왜 이날에 성령께서 강림하셨는가를 우리가 여러 가지로 생각할 수 있는데, 주님은 승천하실 때 뭐라고 그러셨냐 하면 내가 아버지께 가면 너에게 성령을 보낼 거야 약속하셨어요. 그러므로 그 약속한 성령을 기다려 이렇게 말씀하셨어요. 근데 주님은 이 오순절 날에 이 약속을 이루실 것을 아셨고 처음 익은 열매로 하나님께 올리는, 그게 이 맥추절, 오순절, 수장절, 칠칠절의 의미잖아요. 그래서 이 120명의 성도들 처음으로 하나님께 드려지는 이 예수님 승천하고 나서 이들에게 첫 열매로 성령을 주셨다라는 데에 큰 의미가 있습니다. 그들이 첫 열매가 된 거예요. 쉽게 말하면 성령이 임하신 모습을 오늘 성경 말씀은 몇 가지로 말씀을 해주시는데, 첫 번째는 급하고 강한 바람 같은 소리가 있었다. 소리가 있었다는 거예요. 들렸다는 거예요. 근데 그게 바람 같은 소리였다는 거예요. 호련히 하늘로부터 급하고 강한 바람 같은 소리가 있어 그들이 앉은 온 집에 가득했다. 여기가 만약에 마가다락방이다 그러면 이 안에 성령께서 임하셨는데 어떻게 임하셨는데 바람 같은 소리. 바람은 아니고 급하고 강하게 내리시는 거예요. 바람의 비유. 그리고 온 집에 가득했다. 그러니까 온 집안에 있는 모든 사람들이 성령 임재에 충만한 상태를 경험했다라는 것입니다. 두 번째는 불의 혀처럼 갈라지는 것이 보였다. 마치 불의 혀처럼 갈라지는 것들이 그들에게 보여 각 사람 위에 하나씩 임하여 있더니. 아까는 바람 같은 소리가 들렸고 지금 불의 혀처럼, 불이 아니에요. 불을 여러분 이렇게 떼우면, 지금은 뭐 그런 거 많이 안 하는데 저 어렸을 때는 이렇게 쓰레기 같은 거 막 수거하면 막 불을 이렇게 하잖아요. 끝에가 이렇게 갈라지는 그런 것처럼 보였다라는, 실제로 그들의 눈에 보였다는 거예요, 여러분. 그러니까 시청각적으로 성령께서 임하셨다. 주님이 공생에 시작하실 때 세례를 받으시죠, 세례 요한에게. 그때
세례를 받으시고 물 위에서 올라오실 때 하늘에서는 아버지 하나님께서 이는 내 사랑하는 아들이여 기뻐하는 자라라고 말씀하셨고, 성자 예수님은 지금 이 땅에 사람의 몸으로 오셔서 요단강에 계시고, 성령 하나님이 비둘기처럼 성자 예수님 위에 임했다, 이렇게 기록을 하죠. 그래서 성부, 성자, 성령 삼위일체가 한 번에 같이 나타난 그런 경우인데, 비둘기같이 성령이 임했다. 오늘은 불의 혀처럼 성령이 임했다. 그러니까 성령 임재의 모습을 지금 말씀을 하는 거죠. 성령은 하나님의 영입니다. 하나님의 영이기 때문에 눈에 보이지 않습니다. 보이지 않는 형체이시죠. 근데 오늘 본문에서 성령께서 각 사람에게 임하셨고 눈에 보였다. 120명도 어느 성도에게 한 사람, 또 어느 성도 한 사람 임한 게 아니라 모두에게, 그 자리에 모여서 성령 받기 위해서 합심으로 기도한 모든 사람에게 다 임했다. 4절 말씀을 보면 그들이 다 성령의 충만함을 받고, 다예요, 다 120명. 성령이 말하게 하심을 따라 다른 언어들로 말하기를 시작했다. 다 성령 충만함을 받았다. 여기서 우리는 어제도 잠깐 말씀드린 성령 세례와 성령 충만에 관한 것들을 두 가지로 볼 수가 있는데, 처음에 성령 세례입니다. 자, 사도들로 그들은 부르심을 받았죠. 예수님이 지나가시다가 I will make you fishers of men, 이렇게 내가 너를 사람 낚는 업으로 내가 만들 거야 부르셨을 때 응답하고 그분의 제자가 되었죠. 그리고 3년 동안 따라다녔죠. 예수님과 함께. 또 그 예수님 말씀하신 것을 믿었습니다. 그러나 그때까지는 성령의 세례가 없었죠. 성령의 세례는 지금, 물론 성령의 감동을 받았고 성령의 권능을 받았고 주님과 함께 복음을 전했고 기사도 행했고 이적도 행했지만 성령의 외적인 역사만 있었습니다. 그때는. 물론 그들도 생명책에 이름이 기록되어 있고 주님으로부터 영생의 약속을 받았습니다. 그랬던 것이 오순절 날 성령의 세례를 받음으로 이 모든 것에 관한 인치심, 성령께서 하시는 두 가지의 사역은 첫 번째 인치심이죠. 도장 찍는 거예요. 사인하는 거예요. 이건 내 거야, 이렇게. 제가 옛날에 여러분에게 한번 말씀드리면, 저는 사남이에요. 막내. 저희 큰형이 명성훈, 명락훈, 명희진, 명정훈 이렇게 있어요. 근데 우리 엄마 아버지는 처다들에게 상당히 기대를 많이 하셨어요. 그리고 또 처다들이니까 모든 걸 다 새 걸 사줘야 돼요. 크레파스, 포스타칼라, 녹음기. 그때 녹음기가 정말 없었어요. 세운상가 가가지고 엄마 아버지 금반지 2개 팔아서 처다들 영어 공부시킨다고. 그렇게 헌신을 처다들에게. 그럼 큰형, 그 다음에 그때 영어 공부한다고 잉글리시 900 이런 거 있었어요. 카세트 테이프. 그럼 큰형은 또 거기다가 자기 이름을 꼭 써. 명성훈. 왜 쓰지? 자기 거라는 거야, 자기 거. 동생들 노타치. 우리 작은 형이 제일 불쌍했어요. 우리 작은 형은 큰 형하고 1년 차이였어요. 학교가. 작은 형한테는 새 거를 사준 적이 없어요. 교복도 1년 있다가 작은 형이 시꺼먼 것도 받아있고. 저는 좀 텀이 있어서 좀 그래도 새 거를 많이 샀는데. 근데 어느 날 큰형이 자기 갖고 있는 모든 것에 이름을 쓴 게 뭐라고요? 사인한 게 뭐라고요? 소유라는 거예요. 소유권. 이건 내 거라는 거예요. 제가 어느 날 아이디어를 생각했어요. 명성훈의 성자에다가 쫙 하나 걷어요. 그 뭐가 되지? 제 이름이 돼요. 제게 되는 거예요. 모든 게 다 제게 돼요. 뭐라 그러면 여기 내 이름 있잖아요. 성령께서 여러분을 하나님의 자녀로 내 거야.
왜? 내가 사인했으니까. 그게 인치심이에요. 셀링, 인치심. 도장을 찍는 거예요, 여러분. 집을 살 때 도장 사인을 해줘야, 사인해야 그게 내 소유가 되는 거예요. 여러분은 하나님의 소유임을 선포합니다. 성령께서 그런 일을 하시는 거예요, 지금. 그러나 이때하고 지금하고 좀 다릅니다. 여러분 잘 생각하셔야 돼요. 우리가 이제 찬양할 때도 주의 성령을 거두지 마옵소서 그 찬양을 하잖아요. 정결함 마음 주시옵소서. 저 그 찬양을 너무 좋아하는데 사실 그 가사는 구약에 관한 가사, 시편 가사잖아요. 그 구약 시대에는 성령이 계속 이렇게 내주하는 그런 시대가 아니었고요. 성령께서 갑자기 삼손에게 탁 임하고 탁 떠나시고 다윗에게 탁 임하고 탁 떠나 이런 시대였다. 그러다가 이제 오순절 마가다락방에 성령이 이제 임재하시면서 성령께서 예수 그리스도를 구주로 주님으로 믿는 모든 사람들에게 고백할 때 성령이 거듭남의 역사로 이 디바인 네이처가 우리의 마음 가운데 오는 거예요. 내주하는, 그 다음부터는 따라 왔다 갔다 하는 게 아니에요, 여러분. 나 성령께서 갑자기 어디 외출하셨나 봐. 그게 아니에요, 절대로. 이제 성령께서 내주하고 계신 것, dwelling, 여기. 여러분 가슴을 보면서 주님 여기 계시는군요. 성령, 그걸 아셨죠? 성령 세례, 성령 내주, 여기고 성령 충만은 다 성령 세례와 함께 성령 충만을 받았다고 여기 나오잖아요. 믿을 때 임하시는 성령의 임재가 모든 영역에 다 충만하게 fill with 충만한 만땅. 우리가 주유소 가면 지금은 다 셀프로 하지만 예전에는 얼마큼 넣어드릴까요? 그럼 뭐라 그래요? 만땅이요 이러잖아요. 만땅. 그 만땅이 무슨 말인지 아세요? 제가 알려드릴게요. 만은 한문이에요. 찰만자. 땅은 탱크야. 기름 탱크. 그래서 만땅 그러면 그 기름 탱크를 가득 채운다는 뜻이에요. 만땅. 그게 이렇게 복합어예요. 한문하고. 그것처럼 성령 충만은 제가 어제도 말씀드렸지만 성령이 내주 이제 처음에 이제 예수를 믿을 때 여기 들어오세요. 여러분 거실에 있단 말이에요. 근데 그분은 내비두고 여러분이 마음대로 사세요. 왔다 갔다 하고 안방에 가서 계획하고 좀. 그게 아니라 전인적인 여러분의 삶 가운데 그분에게 모든 주도권을 이양하고 그분이 하게끔 그분을 따라가는 삶. 이게 성령 충만합니다. 하나님의 뜻대로 살기를 원하는 거듭난 후에는 그게 가짜가 진짜 거듭난 사람은 하나님의 뜻대로 살려고 막 그 애탐이 있어요. 간절함, 목마름이 있다. 그게 성령께 모든 전인적인 삶을 맡기는 거예요. 우리의 마음을 지배하고 우리의 생활을 지배하고 우리가 육신의 일을 버리는 딱 안 돼. 옛 습관 잘라내고 성령의 능력 가운데 살아가게 하시는 것. 목사님 그럼 그걸 어떻게 알 수 있습니까? 알 수 있는 방법이 있어요. 뭔지 아세요? 성령의 열매예요. 그리고 성령의 열매 9가지는 사랑과 희락과 화평과 오래 참음과 자비와 양선과 충성과 은혜와 절제. 이 열매는 하나예요. 하나. 제가 말씀드렸죠? The fruits of the Holy Spirit is The fruits of the Spirit. 성령의 열매는 원래 R가 돼야 됩니다. is라고. 그러니까 나는 사랑은 있는데 joy, 기쁨은 없어. 그거는 가짜예요, 가짜. 정말 성령의 열매를 성령 충만한 삶을 산 사람은 사랑이 있고 희락도 있고 화평, 오래 참음도 자비, 양선, 착한 일, 충성함, 온유함, 절제. 이거를 정확하게 성령의 열매를 통해서 맺혀지는 사람을 성령의 사람이라고
말하는 것입니다. 예수님이 공생에 들어가셔서 복음을 전하실 때 성령의 충만함을 받으실 그분도 하나님이신 그분도 사람의 몸으로 이 땅에 오셔서 공생애를 시작하실 때 하나님의 사역을 성령 충만하고 그런 상태에서 하셨다면 근데 우리는 아무것도 아닌 우리가 성령을 의지하지 않고 사역을 할 수 있을까? 특히 목사가 교회를 하나님이 피값으로 사신 이 교회를 목회하는데 성령 충만하지 않고 어떻게 목회를 합니까? 그렇죠? 기도하지 않고 말씀 연구하지 않고 성령 충만하지 않고 어떻게 리더십으로 이들을 이끌겠어요? 여러분들도 마찬가지. 여러분은 가정의 리더십들이잖아요. 또 어떤 모임의 리더가 되면 특별히 이 성령 충만함을 덧입지 않으면 교회에서 일은 감당할 수가 없습니다. 특히 복음 전하는 일. 예수님이 공생에 들어가셔서 복음 전하실 때도 성령 충만을 받으셨고 베드로도 오순절날 설교 성령 충만해. 하루에 몇 명이요? 3,000명. 교회 3,000명 대형 교회가 그냥 생겼다. 대단한 거죠. 그렇게 비겁하게 3번이나 스승을 배반했던 그 주인공이 성령 충만함을 받으니까 완전히 달라졌어요. 성령 충만함 받으면 완전히 달라집니다. 제 아내를 보세요. 완전히 달라져요. 저를 보세요. 완전히 달라요. 김민정 집사님을 보세요, 여러분. 다른 사람 할 필요가 없어요. 김민정 집사님. 여러분 여기 기존에 계시는 성도님들 김민정 집사님을 보면 어떠세요? 이야, 이러지 않아요? 더 이상 얘기하면 사족이 되는 다 알고 있기 때문에. 성령의 충만한 삶을 사시기 바랍니다. 그 목사님, 저는 그렇게 안 되는데 어떻게 합니까? 그러면 성령을 사모하셔야 돼요. 사모. 그리고 여러분의 모든 삶에 계속 주도권을 내셔야 돼요. 환영합니다. 모셔드립니다. 성령께서 나의 오늘 삶도 인도하셔야 돼요. 그래서 새벽 기도를 하는 거예요. 할렐루야. 성령 받은 사람은 성령의 충만한 생활을 살아갈 수밖에 없다. 그런 삶을 사시기 바랍니다. 기도합시다. 주님, 우리 성도들 성령님을 인정하고 환영하고 모셔드려요.